ครับ สวัสดีครับ พี่น้องมาเบิ่ง อันนี้ก็ตอนเช้ามาไถเนาะพี่น้อง อันนี้ก็ไถแล้วๆ แล้วละ มาเบิ่งฮอยไถก็เป็นจั่งใดพี่น้อง พอไคอยู่บ่ ไปไถก็มันก็เป็นฮอยรถไถแน่เนาะ มันก็บ่คือปั่นเนาะ ถ้าปั่นก็บ่เป็นฮอย ว่าถ้าเฮาปั่นก็เขาสิฮู้อยู่เนาะว่า ไอ้ปั่นจั่งใดมันบ่ให้เป็นฮอยเนาะ ถ้าไถนี่มันก็เป็นฮอยอยู่แล้วแหละ พี่น้องมาเบิ่งว่าเป็นตาคือบ่พี่น้อง เป็นตาผ่านบ่ ตอนนี้มัน เฮาไถในอันนี้เนี่ย ในบ้านเก่าเนาะ บ้านเก่ามันก็มีปูน มีอิฐ มีปูนหลายเนาะพี่น้อง ครับ เฮาก็ไถอ้อมโพน อ้อมโพนหม่องที่เฮาดันอิฐ ดันปูนไปกองไว้ โอ้ ทางพุ้นลงบ่ได้พี่น้อง พุ้นดิน ไอ้ดินบวมพี่น้อง เรา ไอ้หลังเฮือนเก่าเนี่ย มันลงบ่ได้ ทางนั้นลงบ่ได้ ดินมันบวมลง โอ้ แล่นรอบสองรอบมันลงบ่ได้พี่น้อง อันนี้มันยุบลงไปเลย ครับ ว่าเอาไคอยู่ ว่าเฮาไถก็ คนไถก็ไถก็ฮู้เนาะ ถ้าว่าดินยุบ ดินบวมนี่ แล่นรอบสองรอบบ่ได้เด้พี่น้อง มันยุบลงเลย ครับ เลยแล่นได้รอบเดียว เฮาฮู้ปุ๊บ เลยบ่เข้าไปเลยครับ ครับ ว่าขนาดว่าอันนี้หม่องโนนเนาะ แต่โนนมันดินมันอุ้มน้ำโดนนะเนาะ ช่วงหน้าฝนดินมันอุ้มน้ำโดนก็ อันนี้เฮาก็อย่าไปเสี่ยงเนาะ เห็นมันยุบจั่งซั้นก็อย่าไปเสี่ยง เลยก็ถากๆ เอาพี่น้อง ทางพุ้นถากๆ เอา ครับ อันนี้ไถไว้นี่เพื่อหยังพี่น้อง อันนี้ก็คือ อันนั้น แต่เฮาก็สิปลูกเบี้ยหญ้าเนาะ ปลูกหญ้านี่ ไปปลูกหญ้า ไอ้ส่งโรงงานพี่น้อง ครับ ปีหนึ่งก็บ่แม่นน้อยๆ เนาะพี่น้องเนาะ ในนี้ นี่ซ้ำๆ นี่ก็ขายได้ ถ้าเฮาปลูกหมดนี่ ขายได้เป็นหมื่นอยู่เนาะ หลายหมื่นอยู่เนาะพี่น้อง ครับ ก็คลิปนี้ก็ส่ำนี้เนาะพี่น้อง พามาเบิ่งไอ้นี่ หม่องไถดอกพี่น้อง ครับผม ก็เฮาก็ส่งงานเขา ครับ ส่งงานไถแล้วก็ส่งงานเนาะ ครับผม ก็สวัสดีครับพี่น้อง ครับ